ฮัลโหลอารมณ์เมื่อกลาบาเช่คุชิซูชาแนลเลียนีบีดอเปียเลจูซูบาร์เรนโอที่เข้าทัวร์ได้ปวารีกาดออากวยยูยูลีเน่กาแฟยังลีบานอปงมันซูสุเมกะยังดอดอลีริเบทูพีดาบาอากูอาดอกาแฟยังลียาจินเนซูเดออดาลิโมดียังลีทูพีตัวราบานอที่กาแฟยังลีอาเล่ปงเทกาไตยินยินลีเน่ตะอาลาบาร์เรนโอโอเคดาสูยินดีกาแฟอีหยังปวาอกั่วเลโกบลูโทมเลสูดาโกจีไล่จายาออนเนาะสุเมตโตอคูปองแทงกะปวาเลโกโทโพต้วยสูยินสุเมกะรอสหัสซีซีเลียน16ฉีเมนเตเตเลโกตองทาเรเนาะอัสไซกะรอเตตะตมะ25โกตองบีรอโทบาเมเนาะอคูโทเมปงซันเลยาจารอดีแพตันเลโกจีบีรอโทบาเมเนาะดีกั่วเลบาสุเมตโตกะดีแพตันเลโกโทเมสูยินปะทะมะซงกะรอพ่อมีโกอะยินโทบาเนาะพ่อมีโกโกโลจินเนอะชีไตบะเนแชบะเนแชซอรามะยีเบ้เนสุเมปะวาเรโทตินเนปงซันไตพ่อมีโกยันยิแลจิ่มะนีเบ้ยันจีแลปวะมะนีเบ้อะนีดอเลยะอองโทตวาบาเนาะพ่อมีโกโลดะลောက်ทูบี้ตั้วบี้ซูยิงสุเมตโตกะแพตันซะวินเมเนาะแพตันซะวินพูด้วยดีเนียมาดีฉีถั่วနေတယ်ပေါက်လေးကိုလက်နဲ့ဖိထားမယ်เนาะပြီးလို့ရှိရင်ဖွ่มี3ချက်တက်မယ်1 2 3ခါ3ခါတက်ပြီးလို့ရှိရင်အမှားရင့်မယ်ပြီးလို့ရှိရင်ဒီလက်နဲ့ဖိထားတဲ့ပေါက်ကိုခြံခဲ့ပြီးတော့နောက်တစ်ပေါက်မှာတိုင်းရှိတစ်တိုင်းထိုးမယ်နဘေးကကတ်နေတဲ့ပေါက်မှာတိုင်ရှိတတိုင်ထပ်ထိုးမယ်ဖွ่มี2ချက်ချမယ်เนาะပြီးလို့ရှိရင်သူ့ရဲ့နဘေးကပေါက်မှာပဲတိုင်ရှိတတိုင်သူ့ရဲ့နဘေးကပေါက်မှာပဲတိုင်ရှိတတိုင်ထပ်ထိုးဒီလိုမျိုးလေးရမယ်ပြီးလို့ရှိရင်အမှားရင်ပြီးတော့အောက်မှာ1 2 2ပေါက်ကျော်ပြီးတော့3ပေါက်မြောက်မှာပဲတိုင်းရှိတတိုင်းနဘေးကပေါက်မှာတိုင်းရှိတတိုင်းပြီးလို့ရှိရင်ဖွ่มี2ချက်ချနဘေးကပေါက်မှာတိုင်းရှိတတိုင်းနဘေးကပေါက်မှာတိုင်းရှိတတိုင်းเนาะဒီလိုမျိုးပြီးလို့ရှိရင်ဖွ่มี4ခါ1 2 3 4ဖွ่มี4ခါထိုးပြီးလို့ရှိရင်အောက်မှာ1 2 3 4 5 5ပေါက်ကျော်ပြီးတော့6ပေါက်မြောက်မှာတိုင်တတိုင်ဒီလိုမျိုးเนาะပြီးလို့ရှိရင်ဖွ่มี4ချက်1 2 3 4ဖွ่มี4ခါထိုးပြီးလို့ရှိရင်1 2 3 4 5ပေါက်ကျော်ပြီးတော့6ပေါက်မြောက်မှာပြန်ထိုးမယ်တိုင်းရှိတတိုင်းနဘေးကပေါက်မှာတိုင်းရှိတတိုင်းဖွ่มี2ချက်နဘေးကပေါက်မှာတိုင်းရှိတတိုင်းသူ့ရဲ့နဘေးကပေါက်မှာလည်းပဲတိုင်းရှိတတိုင်းဒီမှာဒီလိုမျိုးရမယ်ပြီးလို့ရှိရင်အောက်မှာ1 2 2ပေါက်ကျော်ပြီးတော့3ပေါက်မြောက်မှာလည်းပဲတိုင်ရှိတတိုင်းနဘေးကပေါက်မှာတိုင်ရှိတတိုင်းဖွ่มี2ချက်ဖွ่มี2ချက်ချပြီးနဘေးကပေါက်မှာပဲတိုင်ရှိသူ့ရဲ့နဘေးကပေါက်မှာပဲတိုင်ရှိသူ့ရဲ့နဘေးကပေါက်မှာပဲတိုင်ရှိเนาะဒီလိုမျိုးပြီးလို့ရှိရင်ဖွ่มี4ခါပြန်လာမယ်အောက်မှာ1 2 3 4 5 5ပေါက်ခြံပြီး6ပေါက်မြောက်မှာတိုင်ရှိတတိုင်6ပေါက်မြောက်မှာတိုင်ရှိတတိုင်เนาะပြီးရင်1 2 3 4 5 5ပေါက်ခြံခဲ့ပြီး1 2 3 4 5 6ပေါက်မြောက်မှာတိုင်ရှိတတိုင်
ไตชิมฮอบูไตชิตะไดนะเบกาปังมาเลเวไตชิตะไดอเลมาพ่อมีนะเจชาปี้ยินนะเบกาปังมาไตชิตะไดตู้เยนะเบกาปังมาไตชิตะไดทัดโทพ่อมีนะเจชาติ2นะปองจ่อบีไตชิ2ไตเปลี่ยนโทเมตะปองมาตะเจสีเนพ่อมี2เช็ดไตชี2ไตเปลี่ยนโทเนาะโอเคสมมุติดีโลမျိုးပဲဒီလိုမျိုးပဲကိုလိုချင်တဲ့အရှိတိုင်းဒီပုံစံလေးတိုင်းရအောင်ထိုးသွားမယ်ဒီလိုထိုးไตชี2ไตဖွင့်မီလက်ချက်เนาะဒီပုံစံတိုင်းနဲ့ကိုလိုချင်တဲ့အရှိတိုင်းရအောင်ထိုးသွားပါเนาะဒီမှာเนาะကိုလိုချင်တဲ့အရွယ်တိုင်းထိုးလာပြီးပြီဆိုရင်ပေါ့เนาะဆမျက်ကဒါနမူနာထိုးပြလို့ဒီလောက်ပဲယူထားတယ်เนาะနောက်ဆုံးမှာဒီလိုပုံစံနဲ့ဆုံးသတ်မယ်ဆုံးသတ်မယ်ဆိုရင်ဒီမှာနောက်ဆုံးမှာဆိုရင်တစ်ပေါက်ကြော်ပြီးတော့နောက်တစ်ပေါက်ကိုတိုင်ချီလေးနဲ့ခြေလိုက်မယ်ဒီလိုမျိုးလေးနဲ့ဆုံးသတ်မယ်เนาะနောက်ဆုံးမှာပြီးလို့ရှိရင်ဆမျက်တို့ကဒီနေရာမှာပုံနေတဲ့ဖွံ့မီလေးကိုကတ်ကြေးလေးနဲ့ညှက်ပြီးတော့ဖြုတ်လိုက်မယ်เนาะဒါကြတော့ဖွံ့မီဘယ်နှချက်ဘယ်နှချက်ဆိုတာရေစရာမလိုပဲနဲ့ပဝါထိုးတဲ့နီးလေးပါเนาะဒီလိုမျိုးပဲဖြုတ်သွားမယ်เนาะဆွေမြတ်တို့လေဒီမှာဒါဆိုရင်ဖွံ့မီလေးမရှိတော့ဘူးပုံနေတဲ့ဆလေးကိုဆွေမြတ်တို့ကချုပ်အပ်လေးနဲ့သိမ်းလိုက်ရင်ပြီးပြီเนาะဒါဆိုရင်နံပါတ်2အဆင့်ကိုတက်မယ်နံပါတ်2အဆင့်ကိုတက်ဖို့အတွက်ဖွံ့မီ3ချက်တက်မယ်เนาะဖွံ့မီ3ချက်တက်ပြီးတော့ပြန်လှည့်မယ်3ချက်တော့မဟုတ်4ချက်လည်းတက်လို့ရတယ်เนาะဖန်တန်ထဲမှာကြာတော့3ချက်ပဲပြထားတယ်ဒါပေမဲ့ဆွေမြတ်က4ချက်4ချက်တက်ဖြစ်တာများတယ်เนาะနဘေးကဟိုဟာဖြစ်နေမှာဆိုလို့ပြီးလို့ရှိရင်ဒီလိုမျိုးဖြစ်နေလို့ရှိရင်ဒီပေါက်ထဲမှာဒီနေရာမှာเนาะဒီအလဲကပေါက်ထဲမှာဖွင့်ပြီး2ချက်ချားထားတဲ့တစ်ပေါက်ထဲမှာတိုင်ရှိ2တိုင်ထိုးမယ်ဖွင့်ပြီး2ချက်ချားမယ်ပြီးရင်အလဲကအလဲမှာပဲနောက်ထပ်ဖွင့်ပြီးရတစ်ပေါက်မှာတိုင်ရှိ2တိုင်ပြန်ထိုးမယ်ဒီလိုမျိုးပြီးလို့ရှိရင်ဆွေမြတ်တို့ဒီမှာဖွံ့မီ2ချက်ချားထားတဲ့နေရာလေးမှာပထမဖွံ့မီမှာတိုင်ရှိတတိုင်ဒုတိယဖွံ့မီမှာတိုင်ရှိတတိုင်ဒီလိုမျိုး2ချက်ရပြီဆိုရင်ဖွံ့မီ2ခါချာနောက်ထပ်ဖွံ့မီရဲ့ပေါက်လေးတစ်ပေါက်မှာတိုင်ရှိတတိုင်တိုင်ရှိ2တိုင်ဒီလိုမျိုးနော်ဒီလိုပုံစံလေးရမယ်ဆိုရင်ဒီနေရာကိုရောက်ပြီဆိုရင်ဖွင့်ပြီ3ခါပြီးရင်အမှားရင်ပြီးတော့ဒီမှာတိုင်တုံလေးချိန်မယ်ဖွင့်ပြီ2ချက်3ချက်ဖွင့်ပြီ3ချက်ထိုးပြီးဒီမှာတိုင်တုံနဲ့ချိန်မယ်အဲတိုင်လက်နဲ့ချိန်မယ်နော်မှားလို့တိုင်လက်နော်ပြီးရင်ဖွင့်ပြီ3ခါဒီမှာအဒီပေါက်ထဲမှာတစ်ခါတည်းတိုင်ရှိဝင်ထိုးမယ်ဖွင့်ပြီရဲ့ပေါက်လေးမှာယူမယ်နော်တိုင်ရှိ2တိုင်ထိုးမယ်ဖွံ့မီ2ချက်ချမယ်ဒီမှာတိုင်ရှိ2တိုင်ထိုးမယ်ပြီးလို့ရှိရင်ဒီမှာဒီနေရာကိုတစ်ခါတည်းကျော်ပြီးတော့တိုင်ရှိ2တိုင်ဖွံ့မီ2ချက်ချတိုင်ရှိ2တိုင်နော်ဆွေမတို့ကဒီမှာအောက်မှာဒီလိုပုံစံလေးမျိုးထိုးမယ်နော်တွေ့လားပြီးလို့ရှိရင်ဒီနေရာမှာဖွံ့မီ3ချက်ဒီနေရာမှာတိုင်လန်းနဲ့ချိန်မယ်ဖွံ့မီ3ချက်ဒီမှာတိုင်လန်းနဲ့ချိန်မယ်ဖွံ့မီ3ချက်ပြီးလို့ရှိရင်ဒီမှာတစ်ခါတည်းတိုင်ရှိထိုးတိုင်ရှိထိုးနော်ဒီပုံစံတိုင်းအခုဆွေမထိုးပြတဲ့ပုံစံတိုင်းအဆုံးထိရအောင်ထိုးသွားမယ်เนาะပြီးလို့ရှိရင်ပြန်ကြည့်မယ်เนาะโอเคเนาะဒီမှာဆွေမြတ်တို့ဒီလိုပုံစံလေးနဲ့ထိုးလာပြီးလို့ရှိရင်နောက်ဆုံးမှာဆိုရင်เนาะနောက်ဆုံးမှာဆိုရင်နဘေးကြဆုံးဒီမှာတိုင်တိုလေးရဲ့အဲတိုင်ရှိလေးရဲ့ဖွံ့မီ3ချက်ရဲ့အထိတ်မှာပေါ့เนาะဒီလိုမျိုးတိုင်ရှိလေးတစ်တိုင်ထိုးပေးလိုက်ပါเนาะဒီလိုမျိုးလေးပြီးလို့ရှိရင်ဖွံ့မီ3ချက်ပြန်တက်မယ်ပြန်လှည့်မယ်ပြန်လှည့်ပြီးလို့ရှိရင်
ดีมาดีเป้าแทนมาแต่พี่ดอกพ่อมีเนเช่ชาราเร่แทนมาปัทมาพ่อมีเยตเป้าแทนมาแต่ชินะแต่เบียนทูพ่อมีเนเช่ชาเราแท้พ่อมีเยตเป้าแทนมาแต่ชินะแต่แท้ทูเนาะพี่เราแท้ดีมาตายชีตะไดตายชีหน้าตายเนาะเราถ้าดีลมเยอะดีมาพี่พ่อมีหน้าเช็คเราถ้าพ่อมีเป้าหลีแทนมาตายชีหน้าตายเนาะดีลมเยอะพี่เราชี้ดีเนี่ยมาพ่อมีหลีขาพี่ดีเป้าแทนมาตายชีตะไดพ่อมีเลเช่พี่เอ๋ดีมาตะคาเร่ดีเป้ามาตะคาเร่ไต่ชีหน้าไต่ลาทูเมเนาะไต่ชีหน้าไต่พ่อมีเนเช่ชาดีเป้าแทนมาเบ้ไต่ชีหน้าไต่เนาะพี่เอ๋เราถ้าจะเป้ามาเลยเบ้ปงมาไต่เบ้ไตชีตะไดหน้าไตทูตะเป้าเดมาสมัยตรงกับพ่อมีไอ้เป้าเลี้ยงที่มาไปอยู่ตัวเลยเนาะไอ้ละมาปวารีอาละมาหมดเลยเนาะที่มาทำมิวเลียมเองทำมิวเลียมเองเนาะทำมิวเลียมเองสุดที่น่าอย่างยิ่งพ่อมีเลี้ยเช่พี่เองที่เลี้ยดได้เป้ามาไตชีพ่อมีเลเช่พี่เอ๋ดีมาปงมาได้ทูตัวดีนับแต่ตรงเส้นมาดีปงซาได้เนี่ยแบบส่งที่ยาวทูตัวไปเนาะพี่ลูกชิ้นเปลี่ยนจีไหมเนาะสมัยโดนน้องส่งมานับแต่ตรงเส้นมาดีลูกปงซาเนี่ยทูลาบีบีส่วนดีมาเลยน้องส่งพ่อมีเอเทเลยมาไต่ชีเลยจะได้เนี่ยทูไปเลยไปเนาะชีชีเลยส่วนไปไปเนาะน้องส่งจะได้ส่วนดีลมิวยามะปีลุชิยินะบะ3ปีลุชิยินะบะ4เส้นโกตะเมนะบะ4เส้นโกตะพุตั่วพ่อมี3พ่อมี3ขากะไตตะไดซาเนาะปี้ยินนอกถะเลมาชาพุตั่วพ่อมี4เช่อากงลงพ่อมี9ขาทูปี้ดอเปลี่ยนแห่เมเปลี่ยนแห่ปีลุชิยินดีเนียมาอะเลตะเดะมาไตชีตะไดทูเมปีลุชิยินพ่อมี4เช่พี่เอ๋ดีมาดีนับแปดนี่นับแปดนี่เป้ามาตายชีนับตายทูแม่เนาะพ่อมีเป้าเลยแทนมาทูไปแม่เพราะมีเนเช่ชาปีลูกชี้เนาะถ้านับเบก้าก็เลยพ่อมีเลยเป้าเลยมาตายชีนับตายเปลี่ยนทูแม่เนาะปีลูกชี้เอ๋ดีมาเปลี่ยนลาเมดีเพกโกไตชีตะไดณไตเปียพ่อมีณเช่นอกถะไตชีตะไดณไตเนาะดีมาดีโลမျိုးดีโลမျိုးทูบี้ตั้วบีสู้ยินพ่อมี4ขาพ่อมี4ขาทูบี้ดีมาไตชีตะไดพ่อมี4เช่ပြီးရင်ဒီမှာဒီနေရာမှာပုံမှန်တိုင်းပဲဒီဟာကိုထိုးသလိုမျိုးထိုးသွားမယ်เนาะဒီပုံစံတိုင်းထိုးသွားမယ်အဆုံးကိုရောက်တဲ့အထိထိုးလာမယ်เนาะ Okay เนาะဒီမှာဒီလိုမျိုးနောက်ဆုံးမှာเนาะဒီပုံစံလေးနဲ့ထိုးလာပြီလို့နောက်ဆုံးကိုရောက်ရင်ဖွင့်မီလေးချက်ထိုးပြီးနဘေးကြဆုံးနေရာလေးမှာတိုင်ရှိလေးတတိုင်းရှိရှိလေးဆွဲပေးပါเนาะနဘေးမှာဆိုရင်ဒီလိုမျိုးလေးထိုးမယ်ပြီးရင်ဖွင့်မီ3ခါနဲ့ပြန်တက်မယ်พ่อมี3ขาหมดปูเนาะมาลูกพ่อมี3เช็คก็ไตตะไดซาพี่เห็นรอบถัดพ่อมี3ขาก็เลมาช้าพูด้วยอกลงดีตั้นมาสู้พ่อมี6เช็คพี่เห็นเปลี่ยนแห่แม่เปลี่ยนแห่พี่เห็นดีมาดีเนี่ยมาเนาะดีปอกจีจีแท้มาเว้ยไตลัดเลยตะไดลงแม่พ่อมี3ขาดีปอกมาไตลัดพ่อมี3ขาพี่รู้ชื่อยินดีมาตะขาเด้ไตชีณไตพ่อมีณเช่
ตายชีนาตายพี่ลูกชี้ดีมาตายชีนาตายเบียนโถปงมาตายแบนเนาะเลมาสุยกงโลเอาการเนี่ยดูดูบาเบนเนาะพอมีเนี่ยเช่ตายชีนาตายเนาะเบียนพอมีตรงขาดีมาปองจีจีแทมาตายละพอมีตรงขาดีมาตายละพอมีตรงขาพี่ลูกชิ้นดีมาตายชีเล่ทูตัวแม่เนาะดีปงซานเล่ตายแน่ส่งที่ยาวเปลี่ยนทูตัวแม่เนาะดีมาสมัยโดนน้องส่งมาดีปงซานเล่ตายแบบทูลาพี่ลูกชิ้นดีเนียมาพอมีตรงขาพอมีตรงขาทูพี่ลูกชิ้นดีมาเอาการในชีพเนาะตีเนี่ยตรงส่วนเนียเลยมาตายชีทูแม่นบีจ้าส่งเลยมาอยู่ไปบ้านเนาะดราม่าดีนบีเลยก็เตะมาเนาะดีลมเยอะอยู่ไปพี่ลูกชิ้นน่าจะทันกูแต่พอตัวพอมีตรงขาเนาะตรงขาก็ตายได้ทันซะพี่เลยมาช้าพอตัวพอมีเลเช่อาก่อนลงพอมีคนในขาเนาะคนในขาเนี่ยเปลี่ยนเล่นไหมเปลี่ยนเล่นพี่ลูกชิ้นดีมาดีแต่เป้ากูโจบีดอดีเลยก็เป้ามาตายชีได้ทันทูไหมพอมีเลขาพี่ลูกชิ้นดีมาปองมาตายชีเลยเว้ยเปลี่ยนทูไหมเนาะพอมีเนชชาตายชีทูพี่เองดีมาตายชีเลมาส่วนตูดูเบนเนาะพอมีเนชตายชีเนชพอมีเนชเนาะดีมาพี่ลูกชิ้นพอมีเลขาดีเลยได้เป้ามาตายชีพอมีเลขาพี่เองดีมาตะขาเลยปงจันตะปงจันเต้ไปทุบตัวแม่เนาะส่งกูยาวลูกชิ้นเปลี่ยนจีแม่เนาะดีมาเนาะดีแต้มมาเลยไปดีปงจันเนี่ยทุบีตัวบีสูงยิ่งสุดแม่ดูกะพอมีเลขาทุบแม่เราส่งมาสูงยิ่งพี่เองดีมาตะขาเลยนบีจ่าส่งป้องเลยมาตั้งชีเลยเนี่ยชีเลยไหมดีลมโยเลยยามเนาะดีลมโยเลยยามเสวยดีเนี่ยมาพอมีต้องขาเปลี่ยนเต็มไหมต้องขาเปลี่ยนเต็มพี่ดอดีเอาก้าลมโยเปลี่ยนทุเรศไหมเนาะดีเปลี่ยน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 ทุตัวมาต้องแดงเปลี่ยนต้องแดงต้องนอกท่าต้องแดงอะไรลมโยเปลี่ยนเล่ไหมเปลี่ยนเล่ดีลูชีดีมาตะขาเลยตั้งชีน่ะตั้งทุไหมพอมีต้องเช่นเนี่ยเปลี่ยนเล่เปลี่ยนตายชีนาตายพอมีนาเช่ตายชีนาตายเนาะพี่เนาะถ้าดีมาดีนาเบมาตายชีนาตายทูแม่พอมีเปาลีแทมาเนาะดีเนียลีมาเนาะพอมีนาเช่ช้าตายชีนาตายดีมาเนาะดามิโอเลียมเบลูชีเอพอมีเลขาพี่เอดีมาตายชีทูเมพอมีเลเช่พี่เอดีมาปงมันตายเบเปลี่ยนทูตัวเมสมัยดูกะดีตังโกดีเอากระตันเนี่ยดูอังทูเมเนาะดีมาตายเลยทูแม่ตายชีทูแม่ตายเลยทูแม่ตายชีทูแม่แล้วจะทางกูยาวได้เฉยมาดีดูดีอาจารย์ลูมิโอไปทูแม่พอกูยาวได้เฉยมาดีจารย์ลูมิโอแล้วจะทางส่วนดีจารย์ลูมิโอไอ้ลูกแบบตอนที่อาเล่เล่บีร์ทูตัวยามเนาะดีกว่าดีกว่าดีลูกปงซานลินเนี่ยทูตัวลูชีนสมัยดูกะดีปงซานลินยามเนาะดีมาไอ้กว่าดีเลยเบียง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 เนี่ยทูตัวแม่เนาะปีลูชีนมีแทบมีแทบปีลูชีนดีนบีมานบีก็อันหาเลยก็ตาบ่เนาะดินบีก็หาเลยก็แม่เนาะดิอันหาเลยก็ตาโหจ้าเราเลยสมัยตะชาประวัติแท้มาเต็มไปทาปีตาหมอโลสมัยดิวิดีโอมาไม่เต็มไปတော့บุเนาะดิอนาคตแต่นี้เลยกูเลยดิอนาคตแต่วิดีโอเลยกูสมัยดิวิดีโอเยอะ description มาเลชะไปทาแม่เนาะเนาะดิปုံซันเลยโกโลชินเนี่ยอาชีโกโลชินเนี่ย
เลียใจทุกตัวบ้านเนาะถ้าสูงดีลูกปงจันลียามะโอเคถ้าสูงดีวิดีโอเลี้ยวเนาะดีมาเบะส่งต่อไลน์ปามะเนาะอารมณ์สิบปีจ้าบ้านเชน